এরে, হুনরায় নি? ও শিকুর মা, বাড়িত মনে হয় পানি উঠি গেছে। ও শিকুর মা, বাড়িত মনে হয় পানি উঠি গেছে। কিতা অইছে তুমার? কলেরায় ধরছে নি? ঘুমাইতেও দেও না সকাল দি বেলা। দেখো চাই। ঘুমাই থাকো, সকালে রইদো দিমু। কারণ তইলে তুমিও বাড়াইছো। ছি, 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 ছি। ছি ছি মারাইও না, আমি কিতা করতে দিন করি নি? আল্লাহ দেখাইও না, তপন উপন দিয়া বিনাশ, গোসল করিয়াও। মানষে যে কয়, দেবতার মাঝে বিশরি আর ডাইলর মাঝে কাশারি, কাশারির যে তো পাওয়ার গো মাই। রাম, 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 রাম। দুর্গা, দুর্গা, দুর্গা। কি ওরা ছিলাম? লগে লগে আমার পায়জামাটাও ভরে গেছে। একটু সাফ করিলাই। যা, তোর মৌসারে ডাকিয়া লইয়া। কাকিমা, মৌসা মনে হয় আর নাই। এ কিতা কস বেটা, হে ভগবান। ও জামাই বাবু, জামাই বাবু। এই কোন বাদে আমরা গুছা মারলো? ও, তুমি নি? আমি দিছি। কয় তো হাছা কথাউ কইছি। ঘুমাইলে দিন দুনিয়ার খবর থাকে না। আমি তো ভাবছি মরিয়াউ গেছি। কইছি ডাক্তার আইছে, যাইতায়। ডাক্তার সাবর লগে মাতো। গরুর কি হয়েছে বলেন? মুখ আর ফাও ফাটি গেছে। বাতের জন্য বাতের চুড়ি ব্যবহার করেন। নাম কি? নগেন্দ্র। আপনার নাম কি? আমার নাম তো কইলাম, গরুর নাম কিতা থাকে নি? বয়স কত? দেখির মারে জিকা কইরা কইতাম। গরু ঘাস খায় না ভাত খায়? কিতা কইন ডাক্তার সাব, গরু কিতা ভাত খায় নি? আচ্ছা, গরুটা কি বনে থাকে না ঘরে থাকে? দিনো আউরো থাকে, রাত্রে ঘরো ঘুমায়। মশারি দিয়ে ঘুমায় না খোলামেলা ঘুমায়? কিতা শুরু করলা ডাক্তার সাব, উল্টা পাল্টা মাত। রাগ করে চলবে না, ট্রিটমেন্ট করতে হবে। এই ওষুধটা নেন, রাত খাওয়াবেন। ডাক্তার সাব, চা খাইয়া যাউক্কা। না। ইতা হকলতা নিছইন কে গাঁওর মানষে বাটিয়া? হায় রে হায়, ব্যবসা করতায় কিলা? আইজ দিন অইছে, ফুড়িয়ে একটা ড্রেসর কথা কর, আনিয়া দিতাম পারলাম না। হ্যাঁ? আনিয়া দিতাম পারলাম না। এই, এই কিতা আতাস? আতাস কিতা? আনা কই আত দিলা কেনে দোকানো? ও বেটা, টাইগার ওগার আছে নি বেটা? ও যে ওটা কিতা খাইন যে টাইগার কয়, টাইগার। হ্যাঁ? টাইগার? টাইগার ওগার ইতা নাই যে, তা আছিল, জঙ্গলো গেছে গি। এ বেটা, ইলান মাতছ নে বেটা। তুই কে, তোর লগে কিলা ব্যবহার করতাম? তোর লগে কিলা ব্যবহার করতাম, হ্যাঁ? দেখো, দেখো, মাতে যে দেখো। এই বেটা, ইলান মাতছ নে। হে? আমার আস্তা দোকান শেষ, আর এখনো তোর লগে ব্যবহার সুন্দর করি করতাম নি? এই আস্তা গাঁওর মানষে তো নিলাইগি বে। আমার ফুড়িয়ে কইছিল একটা ড্রেস, ড্রেস তো আর পারলাম না। সারা কিনিয়া তোমরা খাইলিছো, খাইলিছো। এ, তোর দোকানো না আইলে আমার কিতা অইবো রে? আইস না, আইস না, তোরে আমি হুঙ্গা দিয়ান মুনি। যা। এই, তোর কাছে মাগনা খাই নাই রে। মাগনা খাই। মাগনা না পয়সা দিবে, তা না হলাই নি। তোমরা আস্তা গাঁওর ভিতরে চিনি না নি বে আমি? চিনি না নি? তোর লগে মাতিস। তোর লগে কিলা মাততাম? এ, তোর লগে কিলা মাততাম? তুই কিতা আমার ব্যবহার শিখাস নি? তুই আমার ব্যবহার শিখাস নি? লেমটা করে তুমি লাগে বলতা। আর কিতা বাকি রইছে তোমার টানোর? কিতা বাকি রইছে? উঠ, উঠ। দেখো, মাতে যে দেখো। কাস্টমার ললার মাতে নি বেটা। কাস্টমার না, তুমি তাই যাও। আমার একবারে সাঙ্গ তুলিলছো কাস্টমার অকলে। ও মাত মাতরা। আইয়া যাতিছো যে আমরা রে। তোর দোকানো না আইলে কিতা অইছে বেটা? দেখো, তার ব্যবহার দেখো। ওরা ব্যবহার দেখাইছা। আর ব্যবহার দেখাইছে। আস্তা গাউয়ে আগে বাটি, আর বার আমারে ব্যবহার দেখাইবে তুমি যাই। আমারে তুমি দেন ব্যবহার শিখাও। খবিসর খবিস অকল। তুমরারে চিনি না নি? এই হকলটির কাছে টেকা পাইবে। তুই আর বাড়িতা। দুন্দুর মুন্দুর হয় না, কিতার লাগি আইছি আপনে দেখতা তো। এ, কিতা কইছই? আমি কিতা বাকি নেওয়ার লাগি আইছি নি? বাকি, বাকি আমার বাপেও তোমার দান দিতা নাই। আমি কিতা বাকি চাইছি নি বা তোমার কাছে? বাকি চাইতা না চাইতা, কিতা তো দরকার লাগে নগদে বেচতাম। আইতাম পারলাম না রে বা, গেট গেটি লাগাই দিলা। গেট গেটি করতাম না, কিতা করতাম? খাইছলো তো পারলাম না রে বা। এ, খাইছলো তো না, এই দে, দেখলাম, এই তোর মা তো বড় ভদ্র আছিল রে। তুই ভদ্র লাগার কথা কস আমার লগে, হ্যাঁ? এই তুই আমার চিনস নি? উঠিয়া যা, উঠিয়া যা, হুঙ্গা বিয়া দে। আইতাম না। আইস না, আইস না, তোরে আমি হুঙ্গা দিয়ার মনে, হর, যাগি। খবিসর খবিস অকল, এই আস্তা গাউর মানষরে চিনিবে, বাকি নিতে নিতে আমারে তো একবারে। ইনো কেউ নাই নি? আমারে কেউ খালটা পার করিয়া দিবা নি? ইনো কেউ আছইন নি? আমারে একটু পার করিয়া দিবা নি? আমি অন্ধ মানুষ। তোমার বাড়ি কোনানো? আমার বাড়ি প্রেমনগর। এই নাম তো কোনোদিন শুনলাম না। এই নাম হুনার দরকার নাই, আমারে পার করি দিলে যাও। আহ, কি শান্তি। শিখা, তুমি? তোমারে না দেখলে আমার ভালা লাগে না, এর লাগিও তো অভিনয়। মান সম্মান বলতে তোমার কিচ্ছু নাই নি, কেউ দেখলে কিতা কইবো? হে কিতা কইতো? মান সম্মান আমার বিসর্জন দিলে প্রদীপ। শিখা, ছাড়ো আমারে। শরীলো এনার্জি পাওয়া যায়। কিতা কইন, মাথা ঠিক আছে নি? ও বেটা, তুমার বাপর নাম কিতা? প্রতাপ বাবু। দেখিয়াও বুঝছি, শিক্ষিত ফুয়া, জ্ঞানী কথা। কুনুগু আইতো করে কোন নি? তোরা অপেক্ষা করো, আইতো তো মানুষ। প্রতাপ বাবুরে দেখি মিটিংও দেখি না, কেউ দেখি কিচ্ছু মাতো না। বাবা, কান টানলে মাথা এমনেও আইবো নে বেটা। আইবো নে, আইবো নে, মাথা আইবো নে। আইও, আইও, আইও। আমার আবার অসুবিধা আছে, দোকান খুলা লাগবো, বুঝছো নি? দোকানর সামনে কিবা কাস্টমার অকলে গুড়গুড়ি, গুড়গুড়ি। গুড়গুড়ি করউক্কা আর মিছিল দেউক্কা, ইটা আমরা দেখার বিষয় নায়। 100 টেকা চান্দা পড়ছে, 100 টেকা দিছি। টেকা কিতা গাছো ধরে নি? টেকা কিতা আমরা নিছি নি? গাঁওর কামত তো লাগাইছি। কথা এখান কইছি, আর তিন কুটায় বাইঙ্গন ভাইয়া বুঝাই না। রং দেখছো, রঙর ডিবি এখনো দেখছো না। আর গুড় একবারে গুড়া করি দিলাম। এরা ইসার টেং লইয়া ঘুরায় নি, টেঙ্গে টুঙ্গে বাইরিয়া গুড়া করিলতায়, গরিবর রক্ত মাংস খাইয়া ভালা মজা পাইছে। তুই কেগুরে, আমরার গাঁওর ব্যাপারে নাক গলাস, ভাগ অন থাকি। আমি ভাগার লাগি আইছি না, আসমান থাকিও পড়ছি না, অউ গাঁওর ফুয়া আমি। প্রতাইপা, প্রতাইপা, তুই আমারে বউত জ্বালাইছস। এই, ইয়ো, নগেন্দ্র গেল কই রে? এই, নগেন্দ্র গেল কই? দেখো, তারে বলছি বাড়িত থাক, এই পিছে পিছে আইছে। ও, ঠিক আছে, ভালা কাম অইছে। কিছু কয় না। দেবীর নাম লও। ধুর বেটা, তোর লাগি তো অতটা। অনো ইয়া, অনো কি ব্যাপার দাঁড়াইছে? কিতা কথা তোমরা? রাম, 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 দুর্গা, দুর্গা, দুর্গা। আমার লগে চলো। ও, লামাইগাঁও থাকি আইছি। দাদা খুব রসিক মানুষ। আসলেউ মুরব্বি দাদা খুব রসিক। এই ঝড় তুফানে কই থাকি আইলি? আমরা সনাতন ধর্মর লোক আছি। ও বালা মানুষ। ও, তোরা আমার জাত ভাই আছিস? হ্যাঁ। হ্যাঁ। চল তো দেখি, পাওয়া যায় কি না? এ, চামেলি মা! চামেলি মা রে! মানিক দাদা, ও সুন্দরী বাথরুমে সাইড, একটু জল দেও না। এ চামেলি মা! দাদার লেফটিনে যা বাবু, একটা জল দে তো। দাদা রাখা আছে, নিয়ে যা। এ দাদা, হাত ঢুকাইলাম, জল দিত। কেনে? ভুল করলাম, আমি জল দিতেছি। জগে কি ছিল? জগে মদ ছিল। ও জগের মদ কি তুই আমাদেরকে খাওয়ালি? ও মদ ছাড়া আর মদ কই পামু? ছি, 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 চামেলির মা, আমার মেহমানকে অপমান করলি। এই, এ মাইন্দা। এই চল। এ কিতা রে দিদাই, তুই দেখি এখন আইলি? এটা কিতা? গরুরে কিতা খানি উনি দিছস নি? সকালে আপনে ঘুম থাকি উঠার আগে একবার খাবাইছি, অখন আবার আনছি খাবাই। তুমরারে যে এখান কইলে তুমরা কারেন্টে যায় না। তুমরা অউ যদি কও দেইরাম, তে আরবার কও দিলাইছি, এই নি সেই নি বকর বকর করি থাকো কিতার লাগি? খাও, খাও। আলু বিছাইতে একটা আলু নাই। গেঞ্জি কি উড়িয়া। কিতা কও? আলু নাই? যা চাই রে সিধাই। গিয়া দেখ চাই ঘটনাটা হাছা নি। আর দেখি চাই কুনু পরিচয় পাস নি। আপনে চিন্তা করইন না যে, আমরা ইখান বেচিয়া কুনবায় বালা জাগা পাইলে যাইমু কিনা। না, না, প্রদীপর মা, কুনু জাগাত তো বালা মানুষ নাই। আর স্থান ছাড়লে মান যায়। কুনু মন্তে দেখি দেখি গাঁওত থাকি আনি বুঝাই বাজাইয়া মানুষরে ঠিকও আনতাম পারি। আপনার মনে যখন সায় দের না, তে আর এনো থাকার দরকার নাই আর কি। আমরার বাইচ্চা কাইচ্চার জীবন কাটানি কঠিন অইয়া দাঁড়াইবো। টুকাইনি বেটা। টুকাই যাইবা, টুকু, তুমার হায়াত আছে, মরতায় নায়। আমিও তো চাই রে বাবা, অখানতা হারিয়া মরতাম। এগু বিড়ি ধরে না নি, বড় খফে ধরছে রে বা। মারিলাইছে। 1 টেকার বিড়ি আনছি রে বা, আগুন নাই। ওলা একটা আছে, টুকাইলে উকাইলে তুলা পাইলিমু। তবু খাইতে নাই নি, দে, কাটি দে। ওলা ইনু আগুন নাই। চাইছলাম, না খাওয়াইয়া বাঁচতাম। বিড়ি একটা যাউক্কি দে, কাটি তো বাজছে। এই, এই, ফকির ভাই গোলাম, এই, ফকির ভাই গোলাম, বিড়ি খাইতে তুই আমারে কইলে না কেনে? এই, এই, আমার বিড়ি দিয়া যা, এই। আইজ দেখি বড় আগুয়ান, বাজারো রুটি উটি বিচছে না। ইতা যে মাতইন মশাই, আইজকাইল আপনে বড় রং ঢং করি মাতইন। দেখউক্কা, জাতর মান খান ডুবউক্কা। বাবুজি, অউ যে দোকান কাইল বন্ধ দেখছি। কথা খান কিতা কইছে, মনো রাখুন যা। হ্যাঁ? আমরা কিতা থানকিলা নি? হ্যাঁ? আমরা কিতা উড়িয়া আইয়া অউ গাঁওত বইছি নি? হ্যাঁ? অত বড় সাহস তার, কয় জুড়া পাটা বলি দিত। আবার কয় বসিরারে দেখিও লইতো। বসিরা নাম ধরিয়া কে কিতা কইছে? কার এত বড় বুকর ফাটা? বুকর ফাটা নায়, কালির ফাটা, কয় জুড়া বলি দিত। কিতা আবুল তাবুল মাতো মিয়া? ঠিক করি বুঝাইয়া কও। বাজার থাকি আইরাম, অউ প্রতাপ বাবুয়ে কয়, "এই চুরার ঘরর চুরা গেছলে কই? বড় চুরার বাড়িত নি?" জিগাইলাম, "বড় চুরা কে?" আমারে কয় চিনবে, সেদিন তোরে আরো বসিরারে জুড়া বলি দিব। তুমি কিতা হাছা কইরায় নি? দুই দিনর দুনিয়া, আইজ থাকি বকুর একখান মিছা কথা পাইতায় না। প্রতাপ বাবু, তুমি বেঙ্গুলর ছাগো আত দিছো, তুমার মরণ তুমি নিজেই ডাকিয়া আনছো। জানে মারইন না জান, পুলিশ টুলিশ আমি কিন্তু খুব ডরাই। ইয়ো, তিলে তিলে মারইন জানো, যাতে বুঝতে পারে বসি রাখে। ভাতিজা, চা খাও। কিতা থাকি কিতা খাইবায় বেটা? ফটা মিয়া, টেকার হাঙ্গারি নাই। না চাচা, চা খাইয়ার না, মনটা বেশ ভালা না। ভাতিজা, তুমার মন ভালা নায় কইও না, গাঁও অচল অইযিবো। আচ্ছা, তুমি যে কইলায় ই গাঁওর ফুয়া, কও চাইন তুমার বাপর নাম কিতা? রহমত মিয়া। গেলায় কেনে বেটা? গেছি না, বিদায় করছইন। বাবুয়েও নায়, গাঁওর মাইনষে। এরপরে কিতা অইছে আর জানি না। বসিরা, তুই আমারে না চিনলে কিতা অইবো? আমি তোরে ঠিকই চিনছি, তবে তুই আমারে ঠিকই এদিন তুগিয়া বাহর। দোকান বুঝি আমরা দিতাম পারি না? এই দোকান লইয়া মস্তানি মাত। দে বেটা, দেখ কত সুন্দর দোকান দিছি, কত বয়াম বওয়াইছি বেটা। হটার ঘরের হটা, তার দোকানো গেছলাম আমি, এ আমারে জেং মারে, জেং। মাছ লইতায় নি বা? এই বেটাইন, ওই, ওই। কিয়ার মাছ বেটাইন? ওই, দেখি চাই। তো চাচা, খাঁটি সরপুঁটি। বেয়াকল, আমি কার ফুবে? বেটা, কত কইছলে? দিলাও 600। এই বেটা, আবল তাবল বকিস না, 70 টেকা দিমু। মাছ খাওয়া লাগতো না, মাছ ধইয়া পানে খাইলিও। কুত্তার ফুয়ায় কইল কিতা, মাছ আমি আইজ লইয়াউ ছাড়মু। একবারে 350 টেকা লউক্কা। ও নও বেটা ভাতিজা, পাইলায় তুমার 350। তুমার চাচিরে কইও, তুমার চাচিয়ে দিবানে। আর তুমার চাচিরে কইবা, ইটারে যেন সরসরি করে ভাজি করে। যাও বেটা, যাও। ইয়ার আপনে চিন্তা করো কেনে, আমরা যাইরাম বাড়ি। উঠানি মারাইছলে, তোর দোকানো গেছলাম, তোর বাপে নিয়া খাইছিল এলার মাছ। বেশি মাতব্বরি করিস না, কইলাম ও বাটিয়া খাইলাই না, এ ব্যস্ত। 600 টেকা কিতা লস অই গেছে? সস্তা নায় নি, বাজারো নিলে আরো বেশি টেকা পাইলাম এনে। খালি কুকরি করিস না, বেশি পাইলে বেচিলা। বেটা তো আর টেকা দিছে না, বেশি পাইলে বেচিলাও। কিতা লইয়া মাইর করো? মাছ বেচতায় নি? আপনে কিতা লইতা নি? দাম কত? দাম লইয়াউ তো মাইর। অউ দেউক্কা 600 টেকা বেচিছি, এর লাগি গালিয়ার। যা বুঝার বুঝছি, 50 বাড়াইয়া দিমু। ও বেটাইন, ও ভাতিজা অকল, ও বেটাইন, হুনি যাও বেটাইন। হুনা যায় না। তুই কস না কেনে? ও বেটাইন, ও আও, ও আও। হুনি যাও, হুনি যাও। তুমার ফুড়ির গেছে দিয়া আইছি, আমরারে পান সুপারি খাওয়াইয়া দিছে। চাচা, যাইগি অখন আমরা। এই, এই, ফুঙ্গির ভাই গোলাম অকল, এই, এই, বেটা, উবাও, এই, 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 বেটা, উবাও। এক মাস ধরি আমার ফুড়ি তাইর মামুর বাড়ি, আর তুমরা কও পান খাওয়াইয়া দিছে। আমার মাছ গেল কই কও, আমার মাছ গেল কই ওরে। এই, বেটা। ও চাচা রে, ও মারিও না রে। এই, বেটা, এই, ও চাচা রে, এই, মারিও না রে, ও চাচা রে। কিতা বা ছক্কা চাচা, মাথা অত গরম কিতার লাগি? আর মাতিও না বেটা ভাতিজা, বড় শখ করিয়া মাছটা কিনছিলাম, আর কোন জমিদারের গেছে বেচি আইছে। টেকা কত অইছে ক? কস না কেনে? কস না কেনে বে? কত দিয়া কিনছিলে বে মাছ? ছক্কা মিয়া কিরফিন নাই, 350 টেকা দি লইছি বা। লাঙ্গলর দুয়াই, কুনু টেকা পয়সা আনছি না। তুমরা নু কইলা 600 টেকা। ও হে কইছে। তুই নু কইলে। চুপ বেয়াদব পুয়াইন, যাও ইন থাকি। নাই, সব নাই, মাছও নাই, মানুষও নাই, টেকাও নাই। তুকাইয়া লাভ নাই, চলো আমার লগে, রান্দা মনে অয় অই গেছে। তুমি লইছো নি রে বা মাছ, বাঁচাইলায় রে বা, অন্য কেউ লইলে রিজকো পড়লো না নে রে বা। তুমি দেখি এখনো ঘুমাইলায় না? অয় প্রদীপর মা, ঘুমাইমু। আসলে চিন্তায় ঘুম লাগে না। আরে, বশিরর সম্পর্কে তুমি কিচ্ছু হুনছো নি? না, কেনে? কিতা অইছে? কেউ কিচ্ছু কইছে নি? আমি চান করাত গেছলাম, বক্কু আর বতাইর বউয়ে মাতামাতি কররা। দেখিও রে সোনা, একটু হুশে গুশে থাকিও, আমার ডর লাগের ও। হুনো প্রদীপর মা, বশিরারে নিয়া এমন কিচ্ছু চিন্তা করিও না, কারণ আমি জানি বশিরা আমার কুনু ক্ষতি করতো নায়। বশিরারে নিয়া আমার যে ইতিহাস, বিধাতা ছাড়া আর কেউ জানে না। কিতা এমন ঘটনা? আমি তো কুনতা বুঝরাম না। ইটা একটা নির্মম ইতিহাস। আইজ থাকি 25 বছর আগর ঘটনায় এখনো আমারে চমকাইয়া তুলে। আমি হুনতাম চাই, কি এমন ঘটনা যা কুনুদিন তুমি আমারে কইছো না? তা অইলে হুনো, রামাইগ্রাম আর কুড়িগ্রামর কার জাগা লইয়া সব সময় মাইর করতা, সব সময় অইতো পাল্টাপাল্টি কেস মামলা। এরপরে কিতা অইছে? বশিরার বাপ আছিল কঠিন রোগে ঘর বৈঠকি। তার মা আমরার কাম কাজ করিয়া কিনু রকম চলতো। একদিন বক্কুর কথা হুনিয়া বশিরার মা গেছে ইউনিয়নো। অউ সুযোগে নরপশুরা বশিরর বাপরে করছে খুন। এরপরে লাশ লইয়া লাগছে ধামাচাপা। বশিরর মা জান ইজ্জত দুনুটাই খুয়াইছে। বশির অইলো গি এতিম। এ কিতা হুনাইলায়? মানুষ অত নির্মম অইতো পারে নি? বশিররে আনলাম আমার বাড়িত, লালন পালন করিয়া ফুয়াগুতা একটু বড় অইছে। বক্কুর চক্রান্তে ধর্মীয় কারণে ফুয়াগুতারে আরবার বিদায় করা লাগছে। ফুয়াগুতার লাগি আমার বড় কষ্ট অয়। আইজ পর্যন্ত ফুয়াগু আইয়া আমার লগে দেখা করলো না। অউ তার মা বাপর খুনি হতার লগে চলাফিরা করে। আচ্ছা, যাই হোক, এখন মাথাত ধরছে, ঘুমাইতাম। হ্যাঁ। এখন কই যাইবায়? নেশায় তো দেখি মিয়া তুমারে গিলি লাইছে। আটো মিয়া, আটো। মাসই, আজকে কিওর দিন? আইজ কিওর দিন? আইজ খুশির দিন, কিচ্ছা খতমর দিন। এই সুটলা, আমরা হকলে আসলাম, তুই আসস না কেনে? আমি মুতিয়াই। মুতিয়াই ইতায়? বোতল আমায় দিয়া যাও মিয়া, বোতল লইয়া যাও কই। হ্যাঁ? এ বতাই, বোতল খালি কেনে বে? মদ কুবাই, মদ? আমি কইতাম পারি না। ডিফা খুলিয়া মুখো দিছি, কেমনে দি ফিচুড়ি ভিতরে গেছি, আমি কইতাম পারি না। এই পানি খাউরি ফুয়া, আমার মদর বোতল শেষ অইলো কিলা? জানে কর তোরে কামড়াইয়া খাইলিতাম। এই শুকুনের বাচ্চা। আইজ খুশির দিন, আনছিলাম আপনার লাগি মদ, অউ হারামজাদায় তো খাইলিছে। বক্কুর বাচ্চা, বহুত কাহিনী করছো তুমি, আইজ তুমার কাহিনী শেষ। হিসাবে মনে হয় ঢং কররা। অউ প্রতাপে খুন করিয়া নু, কোন মাথাত চাপি গেছে? না, কাম শেষ অইছে না, এখন করমু। দেরি করি লাভ নাই ভাইসাব। জালিয়াতির বাচ্চা, ভন্ডমুখী পবিত্র নাম লইছে আইজ তোর। এই, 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 উঠ বে, উঠ বে, এই, এই, উঠ বে, এই, এই, ওখানে রাখ, ও, শোনা আমার। এই, এই, ওখানে রাখ, এই, এই, এই। তোরে আইজ মারি নিমু, তোরে আইজ মারি নিমু, তোরে আইজ মারি নিমু। সারা জীবনর আমার দুঃখ আইজ গোসল করমু, সারা জীবনর দুঃখ গোসল করমু। তোর কারণে আমার মা বাপ অকালে মরছইন, তোর কারণে আইজ আমি অসহায়, আমি টুকাই। কে মারছে আমার মা বাপরে? অনো বইয়া বও। না। ও সোনা মাই গো, আমার বাড়ি বাঘে বাইতে দিবে, বাঘে বাইতে দিবে, গাঁর মানুষ খাই নিবে। আমি তো মনে করছিলাম বাঘ হামাই গেছে। তোমরা ইনো কিতার লাগি আইছলায়? কস না বে। বক্কু দাদা শেষ। বক্কু শেষ, বুঝলাম না তোমরার কথা। বসিরায় বক্কুরে মারিলিছে। বসিরায় বক্কুদার গলাত কিরিচ লাগাই দিছে। আমরা ঠেঙ্গর জুরে বাচি আইছি, আইয়া অনো লুকাইছি। কুনানো মারছে? অউ অনো। যাও চাইন। আইউক্কা। আগে আটইন আপনে। তুমি খুব অন্যায় অত্যাচার কররায় নিরীহ মানুষর উপরে। মেম্বার, আপনে ভালা ডায়লগ দিছইন। তখন কই আছলা, যখন আমার মা বাপরে নির্মমভাবে করা অইছিল হত্যা? আমারে করা অইছিল ঘরর বাইর। আমি রাস্তার টুকাই অইয়া রাস্তায় রাস্তায় জীবন যাপন করছি। আমি ছোট্ট বাইচ্চা, আশ্রয় দিছলা প্রতাপ বাবুয়ে, কিন্তু ধর্মীয় গোলযোগ দেখাইয়া ইখান থাকিও আমারে বিদায় করা অইছে রাস্তায়। আমার এই 25টা বছর কিভাবে আমি জীবন যাপন করছি, একমাত্র আমি জানি আর আমার আল্লায় জানে। আল্লাহ, কি অপরাধ আছিল মেম্বার আমার, কি অপরাধ, কি অপরাধ? আইজ আমার দয়ালি কেউ নাই, কেউ নাই। যদি কেউ নাই, তে আমার সারা জীবনর দুঃখ করমু আমি এই বক্করে মারিয়া, এই বক্করে মারিয়া। আমার মা বাপ আমার লাগি হা হা করে কান্দের। বসিরা, তুমি আইন আতো নিও না, আমরা সব দেখিয়া দিমু। আপনারা কেউরর অমান্য করি না, কেউরর সাথে আমার দুশমনি নাই, কিন্তু সবার কাছে অনুরোধ, আমারে কেউ ফিরাইতে আইবা না। আজকে আমার সারা জীবনর উসল, সম্পূর্ণ দুঃখ উসল করমু এই বক্করে মারিয়া। বসির! এই বক্করে মারিয়া। তুই যে এত নিকৃষ্ট অইবে, আমি জীবনে কল্পনা করতাম পারি না। আপনার পাও ছুইয়া ক্ষমা চাওয়ার মতো কোনো ক্ষমতা আমার কাছে রইছে না। আমি যে অন্যায় করছি, শুধু এই চুগলখুরর বাইচ্চার কারণে, চুগলখুরর বাইচ্চার কারণে আমারে মিথ্যাভাবে আপনারে মারাত পাঠাইছে, আমার মা বাপরে মারছে, আমার সর্বোচ্চ নষ্ট করছে। আপনার পাও ছুইয়া ক্ষমা চাওয়ার মতো যোগ্যতাও আমার মাঝে আর নাই। যে মানুষ আমার জীবনর সুখ করছে, এই মানুষরে এই চুগলখুরর বাইচ্চার কারণে আমি মারতে গেছি। আমারে ক্ষমা করুন, ক্ষমা। প্রতাপ বাবু, প্রতাপ বাবু, আমারে বাঁচাউক্কা। বসির, আমি তুমার বাপর বদলা বাপ। কথা ফালাইবার মতো আমার কোনো যোগ্যতা নাই, আপনার কথা রাখতে অইবো। কিন্তু এই দেহটা এই দুনিয়াত আর রাখার আমার কোনো অধিকার নাই। আমার যখন নাই, এই দুনিয়াত কেউ নাই, আমি বাঁচার অধিকার নাই। আমি আর জীবনে ইতা করতাম নায়। বসির, আও, আমি তুমার ধার দেখিয়া দিমু। বসিরারে আমরা মরতে দিতাম না। বসিরারে আমরা মরতে দিতাম না।